ఏయ్ కొటక్ షిర్రగో నాటను చిచ్చరపిడుగ తీరు ఎట్లా ఆడుతున్నాడో చూడు హరీష్ రావు సారు. గోనె వట్టి షిర్రని లేపి ఈడ్చి సంపితే ఇందూర్లో పడేటట్టు కొడుతున్నాడు. రాజకీయాల్లో మెరుపులసంటి మాటలు మాట్లాడే కాదు, గోనె పెట్టి షిర్రని లేపి కొడితే దెబ్బ అదుర్స్ అన్నట్టు ఆడుతున్నాడు హరీష్ రావు సారు. ఇప్పుడు ఇట్లా ఆడుతున్నాడంటే చిన్నప్పుడు దోస్తుగాలను తోటి ఆటగాళ్లను ఎంతురికిచ్చిండో కదా. కర్రబిల్ల గిల్లిదండ అని ఒక్కొక్క ఏరియాలో ఒక్కొక్క తీరుగా పిలిచే షిర్రగోన్ ఆటల సూపర్ స్టార్ నేనే అన్నట్టు ఆడిండు. ఇక బాలు బ్యాట్ పట్టి ఆడే క్రికెట్ కు ఇప్పుడున్నంత క్రేజ్ లేనప్పుడు ఊర్లల్లో షిర్రగోన్ ఆటనే మస్తు ఫేమస్. ఆట ఇప్పటి తరాన్ని తెలియకుండా అంతరించిపోతున్నది. అందుకే కనుమరుగైతున్న షిర్రగోన్ ఆటను రక్షించుకోవాలని గిల్లిదండ టోర్నమెంట్ పెడితే ఆడిపోయిన హరీష్ రావు సార్ ఇగో ఇట్లా చిన్నపిల్లగా ఆడిండు. ఎప్పటికీ నెత్తి నొప్పి తెప్పించే రాజకీయాలను జరిసే పక్కకు పెట్టి కర్రా బిల్ల ఆడిండు. ఈ కాలం పిల్లలు సెల్ ఫోన్ల మూతి పెట్టి వీడియో గేమ్లు ఆడుకుంటా పేయికి శ్రమ లేకుండా పెరుగుతున్నారు కాబట్టి పాతకాల మాటలు పల్లెలలో ఆడాలని చెప్పుకొచ్చిండు. ఎగిరెగిరి షిర్రన్ కొట్టుకుంటూ ఆడిన వీడియోను సోషల్ మీడియాలో పెట్టి ఈ ఆటను మీరేమంటారో చెప్పురని తెలంగాణ పబ్లిక్ కు పజిల్ ఇచ్చిండు. మరి మీ ఏరియాలో ఈ ఆట ఆడతారా? ఒకవేళ ఆడితే ఈ ఆటకున్న పేరేంటిదని కామెంట్లు రాయరు.